పూర్ణమైనది వచ్చినప్పుడు పూర్ణము పూర్ణమైనది వచ్చినప్పుడు పూర్ణము కానిది నిరర్థకమగును. నేను పిల్లవాడిన ఉన్నప్పుడు పిల్లవాడి వలె మాట్లాడుతుంది, పిల్లవాడి వలె తలంచుతుంది, పిల్లవాడి వలె యోచించుతుంది. ఇప్పుడు పెద్దవాడినై పిల్లవాడి చేష్టలు మానివేస్తుంది. ఇప్పుడు అద్దములో చూచినట్టు సూచనగా చూచుచున్నాము, అప్పుడు ముఖాముఖిగా చూతుము. ఇప్పుడు కొంత మట్టికి ఎరిగి ఉన్నాను, అప్పుడు నేను పూర్తిగా ఎరగబడిన ప్రకారము పూర్తిగా ఎరుగుదును. కాగా విశ్వాసం, నిరీక్షణ, ప్రేమ ఈ మూడును నిలుచును. వీటిలో శ్రేష్టమైనది ప్రేమయే. చూడండి, ఈ ప్రేమలో ఉన్న శ్రేష్టతను చూపించడానికి చివరిగా మూడును చూపిస్తూ ఉన్నాడు పౌలు. విశ్వాసం, నిరీక్షణ, ప్రేమ. ఈ మూడింట్లో కూడా శ్రేష్టమైనది ఏది? ప్రేమే. హల్లెలూయా. అటువంటి క్రీస్తు ప్రేమ మనం కలిగి ఉండాలి. ఈ ప్రేమ లేకుండా మనం కాల్చబడడానికి మన శరీరం అప్పగించిన, ఒకవేళ బీదల పోషణ కొరకై మనం ఆస్తి అంతా పంచిపెట్టిన తర్వాత భాషలతో అనేక భాషలు మనం తెలిసి ఉన్న, ఆత్మ వరాలు మనం కలిగి ఉన్న, మర్మములంతా మనం తెలిసిన, ఎంత జ్ఞానం ఉన్నా, ఈ లోకంలో ఎంత ఉన్నత విద్యను అభ్యసించిన, ప్రేమ అన్నది మనలో లేకపోతే ప్రయోజనమేమీ లేదు. యేసు ప్రభు వారు ఈ లోకాన్ని ప్రేమ ద్వారా ఏం చేశాడు? జయించాడు. ఆయన తను గేలి చేసిన వారిని, పరిహాసం చేసిన వారిని ఎలా చూశాడు? ఆయన ప్రేమతో చూశాడు. కాబట్టి ఆయన ఈ లోకాన్ని జయించాడు. మనం కూడా ఈ లోకాన్ని జయించాలంటే క్రీస్తు ప్రేమ కలిగి ఏం చేయాలి? మనం క్రీస్తు ప్రేమ ద్వారా లోకాన్ని మనం జయించగలుగుతాం. ఈ మూడింట్లో కూడా శ్రేష్టమైనది ఏంటి? ప్రేమే. ఒకటి, ఆత్మ వరాలను కూడా ఎలా ఉపయోగించాలి? ప్రేమతో ఉపయోగించాలి. ఒకవేళ నేను చచ్చిపోయిన వారిని మనం లేపే విశ్వాసం నాకున్నా, చచ్చిన వారిని లేపితే కూడా ప్రేమ అన్నది లేకపోతే, ప్రేమ ద్వారా అది చేయకపోతే ప్రయోజనమేమీ లేదు. భాషలతో నేను మాట్లాడడం తెలిసి ఉన్నా, ప్రేమ అనేది లేకపోతే ఉపయోగమేమీ లేదు. కాబట్టి మనకు దేవుడిచ్చిన ప్రతి ఆధిక్యతను కూడా దేని ద్వారా మనం ఉపయోగించాలి? దానిని ఎదుటి వారికి మనం మంచి చేసినా ఎలా చేయాలి? మనం ప్రేమతో క్రీస్తు ప్రేమతో చేయాలి. మనకిచ్చిన వరాలను కూడా ఎలా ఉపయోగించాలి? ప్రేమ ద్వారా ఉపయోగించాలి. ప్రేమ ద్వారా ఉపయోగించాలి. కాబట్టి రెండవదిగా ప్రేమ పరిపూర్ణమైనది. ప్రేమ శాశ్వత కాలం ఉంటుంది. ప్రేమ అన్నిటిలో ఎటువంటిది? శ్రేష్టమైనది ప్రేమ. కాబట్టి అటువంటి క్రీస్తు ప్రేమ చేత ప్రభువా ప్రతిరోజు కూడా మనం ప్రార్థన చేసుకోవాలి. నైనా నీ ప్రేమ చేత నా హృదయాన్ని నింపు ప్రభువా, నీ ప్రేమ చేత నా హృదయాన్ని నింపు నాయనా. ఎందుకంటే ప్రేమే శ్రేష్టమైంది. హల్లెలూయా. 14వ అధ్యాయంలో మొదటి వచనంలో పౌలు రాస్తారు. కంటిన్యూ 13వ చదవండి అన్నమాట. 14వ అధ్యాయం మొదటి వచనం చదవండి. ప్రేమ కలిగి ఉండుటకు ప్రయాసపడుడి, ఆత్మ సంబంధమైన వరములను ఆసక్తితో ఆపేక్షించుడి. కాబట్టి పౌలు కంటిన్యూ చేస్తున్నాడు. ప్రేమ కలిగినట్టుకు ఏం చేయండి? ప్రయత్నం చేయండి. కాబట్టి అటువంటి క్రీస్తు ప్రేమ చేత మనం ఏం చేయాలి? మనం నింపబడుతూ ఉండాలి. ఈ రోజును చూస్తుంటే అక్రమం విస్తరించడం వలన
అనేకుల ప్రేమ ఏమైపోయింది? చల్లారిపోయింది. ప్రేమ లేదు మనుషులు. ఈ అక్రమం విస్తరించడం ద్వారా ప్రేమ లేదు. దేవునికి రాకడం కూడా అనేక సూచనమైనటువంటి కార్యాలు లోకంలో జరుగుతూ ఉన్నాయి. ఇటువంటి భయంకరమైన పరిస్థితి ప్రపంచం ఎదుర్కొంటుందని ఎవరు కూడా కలలో కూడా అనుకోలేదు. ఎంతో భయంకరమైన స్థితి. కాబట్టి ఇటువంటి పరిస్థితుల్లో వీటిని కూడా మనం జయించాలంటే మనం క్రీస్తు ప్రేమ చేత ఏం చేయబడాలి? మనం నింపబడాలి. హల్లెలూయా. ఎవరి ప్రేమ చేత నింపబడాలి? క్రీస్తు ప్రేమ చేత నింపబడాలి. మనం ప్రతిరోజు కూడా ఆయన ఉదయకాలం సాయంత్రం నీ ప్రేమ చేత నా హృదయాన్ని నింపు ప్రభువా, నీ ప్రేమ చేత నింపు. ఎందుకంటే ఆయన ప్రేమ చేత నింపబడితే మనం దీర్ఘకాలం ఏం చేస్తాం? సహిస్తాం. ఇతరుల మీద ఏం చూపిస్తాం? దయ చూపిస్తాం. ఆ ప్రేమ మనం కలిగి ఉంటే మనం మత్సరపడం, డంబంగా ప్రవర్తించం. ఆ ప్రేమ మనకుంటే మనం ఉప్పొంగం, అమర్యాదగా నడుచుకోం, మన సొంత ప్రయోజనాలనే మనం విచారించుకోం. క్రీస్తు ప్రేమ ఉంటే ఎదుటి వారి ప్రయోజనాలు చూస్తాం. త్వరగా మనం కోప్పడం, అపకారాన్ని ఎప్పుడు ఏం చేయము, మనసులో ఉంచుకోం. దుర్నీతి విషయంలో సంతోషపడక సత్యంలోనే మనం సంతోషపడతాం. ఆ ప్రేమ ఉంటే అన్నింటినీ తాలుకుంటాం, అన్నింటినీ నమ్ముతాం, అన్నింటినీ నిరీక్షిస్తాం, అన్నింటినీ ఏం చేస్తాం? ఓర్చుకుంటాం. ఎప్పుడు? క్రీస్తు ప్రేమ మనం కలిగి ఉన్నప్పుడు, క్రీస్తు ప్రేమ చేత మనం నింపబడినప్పుడు, ఈ ప్రేమ చేత నింపబడినప్పుడు. హల్లెలూయా. ఈ ప్రేమ చేత మనం ఎప్పుడు నింపబడతామో అప్పుడు మనం పరిపూర్ణమవుతాం. ఎందుకంటే విశ్వాసం, నిరీక్షణ, ప్రేమ ఈ మూడు మాత్రం నిలుస్తారు. అన్ని పోతాయి. మనకున్నటువంటి ఆధిక్యతలు, వరాలు అన్ని పోతాయి. ఆయన చివరికి నిలిచేది మూడే. మూడిట్లో ఏంటి శ్రేష్టమైంది? ఏంటి? ప్రేమే. కంటనే ఆ ప్రేమ చేత మనం ఏం చేయబడాలండి? నింపబడుతూ ఉండాలి. ప్రభువా, నీ ప్రేమ చేత నా హృదయాన్ని నింపునాయన అని చెప్పి క్రీస్తు ప్రేమ చేత మనం ఎప్పుడైతే నింపబడతామో అప్పుడు మన జీవితం ధన్యమవుతుంది. అందుకు పౌలు అంటాడు, మనుషుల భాషలతో, దేవదూతల భాషలతో నేను మాట్లాడినా, అయ్యా నీ ప్రేమ నాలో లేకపోతే మ్రోగేడు కంచును గణగణలాడు తాళములై ఉంటాను. ప్రవచించే కృపావరం కలిగి మర్మమంతా, జ్ఞానమంతా ఎరిగిన వాడినైనా, కొండలు పెకిలింపగల పరిపూర్ణ విశ్వాసం గలవాడినైనా, ప్రేమ లేకపోతే నేను ఎటువంటి వాడిని? వ్యర్థుడును. ఆంగ్లంలో ఏ విధంగా ఉంది మాట? 2వ వచనంలో కింద భాగం చదవండి. 2వ వచనంలో కింద భాగం వ్యర్థుడును అనడానికి ఏం తర్జుమా చేశారు? Do not have love, I am nothing. నథింగ్ అంటే ఏమి లేదు, అంతా ఏమి ఉపయోగం ఏమి లేదు, నేను జీరో అంటాడు కదా. మనుషుల భాషలతో, దేవదూతల భాషలతో మాట్లాడి ప్రేమ లేని వాడైతే మ్రోగుడు కంచును గణగణలాడు తాళమై ఉన్న, ప్రవచించు కృపావరం కలిగి మర్మమంతా, జ్ఞానమంతా ఎరిగిన వాడే, కొండలు పెకిలింపగల విశ్వాసం గలవాడిని, ప్రేమ లేని వాడినైతే నేను వ్యర్థుడును. కాబట్టి ఆ క్రీస్తు ప్రేమ ఈ భయంకరమైన కాలంలో మనము కలిగి ఉందాం. ప్రభువా, నీ ప్రేమ చేత నన్ను నింపునాయన, నీ ప్రేమ చేత నింపునాయన. ఆయన ప్రేమ చేత నింపితే 15 విధములైనటువంటి గుణాలు క్రీస్తు ప్రేమలో ఉన్న వారిలో ఉంటుందని పౌలు స్పష్టంగా, మీరు మనం ఒకటి తర్వాత లెక్క పెడితే 15 ఉన్నాయి. ఆ 15 గుణాలు మనలో ఉంటాయి.
హల్లెలూయా. హల్లెలూయా. అటువంటి ప్రేమ కలిగి మనము మన హృదయాన్ని అటువంటి ప్రేమ చేత నింపుకుందాం. అటువంటి ప్రేమ కలిగి మనం జీవిద్దాం. అటు కృప పరిశుద్ధాత్మ దేవుడు మనకి దయచేయగలరు. దేవుడి వాక్యంని దీవించుకోవాలి.